ఎడిపోతున్నారా మళ్ళీ కలిసిన లేచిన ఎడిపోతున్నాం దొడ్డుకి అన్నమా ఎడిపోతున్నావు ఇంకా నీళ్ళు ఇస్తా పోయినా అవురా మళ్ళీ విషయం తెలిసినారా ఏం విషయం వాడు మహేశ్వర్ పక్కన పిల్లతో లేచిపోయినాడే కదరా ఎందుకు లేచిపోయిందంటారు నేను నైటు అయ్యో మంచి మొత్తం వాళ్ళ తల్లిదండ్రులేమో మంచి పిల్లని చూసి తీసుకున్నాం అనుకుర్రు మంచిగా డబ్బును అని చూసి వాడేమో లాస్ట్కి వచ్చి ఇట్లా చేసిండు ఇప్పుడు ఊరు మొత్తం అదే కట్టిస్తున్నారు ఆడేమనుకుని తెలుసా అన్న నేను హైదరాబాద్ పోయి మంచిగా ఎంజాయ్ చేస్తా అన్న అన్నాడు మొదట హైదరాబాద్ అన్న నేనేమో సరే సరే రావు తాయినా